살 만큼 살았어. 지금 당장 죽어도 여한이 없어. 너 엄마 안 만났으면 아버지 벌써 죽은 사람이야. 너 엄마 만나서 너도 생겼고. 아버지. 은주야, 내 소원은 하나야. 너하고 은평. 싫어요 아버지. 아버지, 저 은표 없어도 괜찮아요. 은표 아버지 없어도 괜찮아요. 아버지만 있으면 돼요. 아버지. 아버지, 저하고 약속하세요. 네? 병원 가서 검사 받고요. 아픈 데 있으면 병원 열심히 다니시겠다고요. 그럼요. 저도 열심히 살게요, 아버지. 아버지. 약속해요, 아버지. 그래. 아버지 살게. 아버지도 살 테니까. 기념일이라고 언니 모시고 나가더니 기껏 한강 둔치에 그거 앉아있다가 들어왔다는 거야? 하여튼 우리 오빠 멋대가리 없기는. 언니, 오빠 이거다, 이거. 엄마, 진짜로 아빠가 엄마 한강 둔치 데려갔어? 그래. 아이고. 아빠도 참. 근사한 레스토랑 하나 빌려서 촛불도 켜고 이 무드도 찾고 그래야지. 그래도 엄마가 좋다 그랬어. 진짜 엄마? 야 상호야, 너 뭐 선물 준다고 사왔다 그러더니 안 내놓냐? 아, 형수님. 아니 이게 뭐예요? 형님하고 여행 좀 다녀보세요. 월급이 빡빡해서요 좋은 데 못 보내드리고 제주도로 낙찰 받습니다. 아유, 야 제주도가 뭐니. 제주도가 하다못해 사이판 정도는 보내드려야지. 제주도가 어때서요? 예? 아 그래, 아 그래 오빠, 언니 모시고 며칠 동안만이라도 여행 다녀와요. 가서 그냥 다 입고 푹 빠져, 새로운 연애 감정으로. 은표야. 응? 이리 와. 은표야. 이리 와, 이리. 응? 아빠한테 와. 아이고, 아유, 제가 또 산통답게. 은표야, 아이고, 은표가 잠이 들겠구나. 젊은 형 저녁 먹자. 아유, 하여튼 쟤 때문에. 아유. 우리 오빠, 말 좀 안. 제가 이불에다가 똥을 좀 다 비리고. 아, 그만해요, 누이. 누이 나한테 신경질이야? 너 혼자 산다고 너까지 나를 갖다 구박하는 거야? 아, 왜 그렇게 생각이 없어요? 뭐? 그만하세요, 도련님. 고모가 나쁜 뜻으로 그러겠어요. 좋은 뜻 아니요. 나하고 쟤하고 인생과는 전혀 다른데 은표 문제만큼은 의견 일치요. 두고 보구려.
제가 우리 집에서 모시고 갈 테니. 고모도 참. 고모 인생은 엉망이면서 왜 남의 인생에 끼어들어? 민주야. 삼촌 고마워. 엄마 아빠 여행 보내드리는 거 히트다 히트. 큰 돈 썼다 삼촌. 기억해라 민주야. 네 삼촌. 난 잠이나 자야지. 아 민주야 삼촌이랑 게임 한번 하자. 삼촌 연습 많이 해놨어. 밥 먹어야지 은표. 저녁 굶고 자면 안 돼. 싫어. 은표야. 자. 가보세요. 어? 옳지. 어서 먹어. 옳지, 옳지. 아이고. 아빠! 왜? 밥 먹기 싫어요? 그럼 아빠하고 가서 잘까? 낮에 은표 할아버지 다녀가셨다. 은표 놀이터에서 노는 거 하루 종일 숨어서 보셨나 보더라. 그러면서 뭐 법으로 하겠다나? 내일 얘기하시죠, 어머니. 마저 듣고 가. 난 하늘이 두 쪽이 나도 나 은표 못 보낸다. 그런 줄 알아. 법으로 해? 여기가 우리 집이야. 엄마 사는 집. 아빠 엄마한테 가자. 은표야 잠자다가 오줌 마렵잖아. 그러면 화장실 가야지. 무서워. 무서우면 아빠 깨우지 그랬어. 은표 자꾸 그러면 바보 된다. 아빠가 바보지 뭐. 엄마한테도 안 가고. 은표야. 엄마는 어, 재웠어. 가서 주무세요. 밤중에 깨면 당신 찾을 텐데. 어서요. 저기 조금 지나면 괜찮아질 거야. 혼자 자는 버릇 생기면. 여보. 귀걸이 고마워요.